శ్రీకాకుళం ఆంధ్రతో పాటు ఒడిశాలో కురుస్తున్న వర్షాలకు వంశధార నదికు భారీగా వరద నీరు చేరుతుంది. కలెక్టర్ ఉత్తర్వుల నేపథ్యంలో అధికారులు అప్రమత్తమైన లోతట్టు ప్రాంతాల ప్రజలను అప్రమత్తం చేశారు. నదిలో ఇప్పటి వరకు అందిన సమాచారం ప్రకారం 72,000 క్యూసెక్ల వరద నీరు చేరుతుందని, వచ్చిన వరద నీటిని దిగువకు వదులుతున్నామని అధికారులు తెలియపరిచారు. రాత్రి నుంచి నదిలో భారీగా వరద నీరు చేరిందని అధికారులు తెలియజేశారు. మొత్తం 24 గేట్లు ఎత్తి 72,000 క్యూసెక్ల నీటిని దిగువకు విడుదల చేస్తూ ఎప్పటికప్పుడు పరిస్థితిని ఉన్నతాధికారులకు తెలియపరుచుతున్నామని వంశధార అధికారులు తెలియజేస్తున్నారు.